미니 말티를 알아주시면 이거를 땡겨서 엄마는 잘 알아. 이거 위에 좀 크게 맞고 잠깐만 여기다 내려. 야, 넣었다. 내 아빠 들어가 있다. 다시 꺼낼 거면 이렇게 해서 예쁘다. 진짜 예쁘다 이거. 하길 잘했네. 아, 유 안 하고 레아로 했어? 레아가 별로. 괜찮아. 아빠 없어져야겠네. 아빠 안 보이게 해야지. 내가 가방. 색깔 알겠어. 그러려고. 내가 양면 누르고 있어야 돼 아니면 아니, 그냥 한 번만 누르면 그리고 한 번 더 누르. 야, 이거 뭐야? 동영상입니다. 대한민국 생명을 주시고 그동안 지켜보여주신 하나님께 감사 예배를 드리도록 하겠습니다. 우리 먼저 찬송가 294 함께 찬양하겠습니다. 오늘 저희가 함께 나눌 말씀은 골로새서 3장 16절 말씀입니다. 제가 나누게 되겠습니다. 그리스도의 말씀이 여러분 가운데 풍성히 살아있게 하십시오. 온갖 지혜를 서로 가르치고 권고 하십시오. 감사한 마음으로 시와 찬미와 신령한 노래로 여러분의 하나님께 마음을 다하여 찬양하십시오. 우리 함께 잠시 기도하고 주님의 말씀을 나누도록 하겠습니다. 사랑의 하나님, 오직 하나님만이 생명을 창조하시는 창조의 능력을 가지신 존재임을 믿습니다. 우리에게
허락하신 레아의 생명도 하나님께서 창조하셔서 우리에게 허락하셨음을 믿습니다. 그 삶을 지금까지 지켜보여 주신 그 은혜에 감사를 드리며 감사의 예배를 드리려고 합니다. 이 시간 저희가 하나님의 말씀을 기대하오니 당신의 말씀을 들려주시옵소서. 내 삶 동안 붙잡고 살아가야 될 말씀, 부모와 우리 모두가 붙잡고 살아야 될 그 말씀을 우리에게 허락하여 주옵소서. 감사드리며 예수님의 이름으로 기도드렸습니다. 시편 117편 3절은 자식은 주님께서 주신 선물이요 태 안에 들어있는 열매는 주님이 주신 상급이다 라고 기록하고 있습니다. 오늘 첫 생일을 맞이한 레아는 하나님께서 이 김미지 박소중 가정에게 주신 선물일 뿐만 아니라 우리 공동체 모두에게 주신 하나님의 선물입니다. 우리의 주변에는 아이를 가지고 싶어 하지만 가질 수 없는 너무나 많은 사람들이 있죠. 그들이 아무리 자신들의 힘으로 노력해도 그 생명을 가질 수 없는 이유는 바로 생명은 사람의 능력이 아니기 때문입니다. 생명은 오직 하나님의 능력이기 때문이죠. 바로 하나님은 당신에게만 있는 그 창조의 능력을 통하여 우리 레아를 창조하셔서 우리 공동체 모두에게 선물로 주셨습니다. 아마도 우리가 다 알 수는 없지만 우리 레아를 가지고 또 키워오는 그 지난 2년여의 세월 동안 이 두 분 가정에게는 아주 크고 작은 또 힘들고 어렵고 기쁘고 행복한 여러 가지 순간들이 있었을 것입니다. 하지만 하나님께서는 그 어떤 순간에서도 우리 레아를 아주 건강하고 아름답게 지켜 보호해 주셨습니다. 그것이 레아에게 또한 이 부모님에게 얼마나 큰 복인지 모르겠습니다. 이렇게 레아를 지켜 보호해 주시고 그 부모 가운데 함께 해주신 우리 하나님께 놀라운 박수와 찬양과 영광을 돌리기 원합니다. 저는 이 레아가 시편 1편에 기록된 시냇가에 심은 나무와 같은 아이로 자랐으면 좋겠습니다. 나무를 한번 상상해 보시기를 바랍니다. 나무가 세월을 흘러가면서 얼마나 많은 일들을 당합니다. 때로는 햇볕을 만나서 뜨거움을 겪기도 하고 강한 바람을 만나서 여러 가지 어려움 속에서 막 달려있는 잎판이 뚫리고 열매도 잃고 또 추운 겨울을 만나서 고통도 당하지 않습니까? 이처럼 레아의 삶에는 앞으로 여러 가지 일들이 많이 있을 것입니다. 그러나 분명한 것은 그 나무가 그 뿌리를 시냇가에 딱 심기고만 있으면 그 나무는 그 어떤 상황에서도 잘 자랄 수 있다는 사실입니다. 저는 레아가 앞으로의 삶 동안에 여러 가지 일들을 만나겠지만 그 삶의 뿌리를 오직 하나님께 꼭 심어서 하나님의 은혜를 온전히 받아들이길 원합니다. 그래서 그 하나님의 은혜를 통하여 성장하고 하나님의 은혜를 통해 하나님의 기뻐하신 열매를 맺는 그런 아이로 자라기를 기대하며 기도하겠습니다. 이제는 레아의 부모님 되시는 김미지 집사님, 박소중 집사님께 본견의 말씀을 드리려고 합니다. 한 살 될 때까지는 아이를 그냥 사랑해 주기만 하면 됩니다. 이제 돌이 지나면 점점 아이를 가르치고 양육해야 될 시기가 다가옵니다. 그 양육해야 될 시기에 어떻게 가르쳐야 할지 바로 오늘 본문 골로새서 3장 16절 말씀이 우리에게 가르쳐주고 있습니다. 본문의 말씀은 먼저 그리스도의 말씀이 여러분들 가운데 풍성히 거하게 하라고 권면하고 있습니다. 보통의 부모들은 자녀에게 좋은 것을 주고 싶어 합니다. 그래서 세상의 온갖 지혜를 다 가르치죠. 막 공부도 가르치고 운동도 가르치고 악기도 가르치려고 합니다. 그러나 자녀들에게 있어서 가장 중요한 교육은 바로 하나님의 말씀으로 교육하는 것입니다. 앞서서 생명은 사람의 능력이 아니라 하나님의 능력이라고 말씀을 드렸죠. 즉 레아는 두 분의 아이가 아니라 바로 하나님의 아이인 것입니다. 하나님께서 그 아이를 잠시 두 분의 곁에 맡겨주신 것뿐이죠. 그렇기 때문에 레아를 여러분들의 뜻대로 키워서는 안 되고 오직 하나님의 말씀만 가지고 키우시기를 바랍니다. 또한 하나님의 말씀에는 영원한 진리를 가지고 있습니다.
우리에게 영원한 생명을 주는 비밀을 담고 있습니다. 하나님께서 여러분들에게 선물하신 그 레아를 다시 하나님께로 돌려드려야 되지 않겠습니까? 그러기 위해서는 구원의 비밀이 담긴, 영원한 생명의 비밀이 담긴 그 말씀으로 레아를 양육해야 하는 것입니다. 또한 이 세상에 그 어떤 것이 영원한 생명보다 더 좋겠습니까? 레아가 공부를 잘해서 높은 학식을 가진다고 하더라도, 레아가 돈을 많이 번다고 하더라도, 큰 권력과 권위를 가지게 된다고 하더라도 영원한 생명보다 더 좋은 것이 있겠습니까? 그렇게 두 분 부모님께서는 그 레아에게 가장 좋은 것인 영원한 생명을 선물해야 하는 것입니다. 또한 하나님의 말씀에는 진리가 담겨 있습니다. 진리가 무슨 뜻인지 아시나요? 영원히 변하지 않는 것을 말합니다. 세상의 지혜는 다 변합니다. 아무리 대단한 지식도 다 변합니다. 우리가 매일 만지는 컴퓨터, 그 지식이 매일 업데이트되지 않습니까? 제가 처음 컴퓨터 배울 때는 도스라는 프로그램이 최고의 프로그램이었습니다. 그거를 알아야 컴퓨터를 다룰 수 있었습니다. 그런데 지금 도스를 공부하는 사람은 아무도 없잖아요. 벌써 그때는 최고의 지식이었지만 시간이 흐르면 아무것도 아닌 게 되는 것이죠. 우리의 핸드폰 매일매일 업데이트하지만 또 업데이트하라고 뜨지 않습니까? 업데이트하라고 해서 하면 그게 완전한가요? 그렇지 않잖아요. 또다시 업데이트가 필요하잖아요. 세상의 지식들은 다 그런 것입니다. 아무리 레아를 좋은 지식으로 가르쳐도 레아는 완전히 될 수가 없는 것이죠. 또 다른 지식을 필요로 하고 그로 인해 힘들고 고통스러울 뿐입니다. 그러나 하나님의 지혜는 영원히 변하지 않습니다. 그렇게 그 지혜를 배우면 우리 레아는 영원히 하나님의 지혜를 통해서 성공하는 삶, 승리의 삶을 누릴 수가 있는 것이죠. 또한 이 말씀 속에는 하나님의 평강이 담겨 있습니다. 저는 이게 가장 중요하다고 생각합니다. 현대인들의 사망률 1위가 무엇인지 아시나요? 바로 우울증으로 인한 자살이죠. 2위가 암인가 그런데 2위하고는 압도적인 차이를 보인다고 합니다. 수많은 사람들이 우울증으로 고생하고 있습니다. 제가 마리자메에게 물어봤어요. 마리자메는 하이델베르크 대학에서 아동정신과를 공부하고 우울증을 치료하기 위해서 현재 병원에서 의사로 일하고 있지 않습니까? 제가 물어봤어요. 현대의학으로 우울증을 치료할 수 있냐? 없다고 합니다. 그래서 약을 통해서 머리를 멍청하게 만들어가지고 우울한 감정을 잊어버리게 만드는 것뿐입니다. 그것도 잠시. 그러나 하나님의 말씀 속에는 완전한 평강이 있습니다. 완전한 기쁨이 있습니다. 그렇기에 우리가 이 말씀을 통해서 그 평강을 경험해야지만 우리는 참된 자유와 행복을 누릴 수가 있는 것이죠. 저는 레아가 너무나 행복한 아이로 자랐으면 좋겠습니다. 너무나 기쁜 아이로 자랐으면 좋겠습니다. 그것을 위해 부모님께서는 반드시 그 평강과 자유가 들어있는 말씀으로 레아를 가르치시기를 바랍니다. 이제 이 자리에 있는 모든 성도님께 부탁을 드리고 싶습니다. 신학자 판덴베르크는 하나님이 가장 기뻐하시는 기도가 중보의 기도라고 했습니다. 그것은 이웃을 사랑하라고 하는 하나님의 가장 중요한 계명을 실천하는 기도이기 때문입니다. 하나님은 그 중보의 기도를 기뻐하시고 그 중보의 기도에 응답하십니다. 여러분들이 오늘 레아를 위해 많은 선물을 가져오셨겠죠. 그것도 물론 귀한 것입니다. 그러나 가장 귀한 것은 레아와 이 가정을 위한 중보의 기도입니다. 그것이 최고의 선물입니다. 하나님도 기뻐하시고 이 가정도 행복해야 될 선물입니다. 우리가 이 시간 함께 그 선물을 레아와 이 가정에 주기를 원합니다. 이제 이 가정을 위해서 우리가 중보 기도를 할 텐데요. 신문 가운데에서 묵상 가운데에서 레아와 이 가정을 위해 중보의 기도를 드리도록 하겠습니다.
또한 그 아이를 하나님의 말씀을 따라서 키워야 될 책임을 받은 우리 김미지 박소준 집사님을 위해서도 축복하며 기도합니다. 그들 가운데 늘 동행하시며 가장 적절하고 필요한 은혜들로 채워주시옵소서. 이들의 삶 가운데 늘 함께 하시며 기쁠 때에 더욱 기쁨을 크게 하여 주시고 슬플 때에 미워하여 주시고 이들이 늘 하나님의 나라가는 그날까지 하나님만 의지하며 담대히 살아가게 하여 주옵소서. 그 무엇보다 세상에 알 수도 없고 줄 수도 없는 놀라운 평강과 기쁨이 레아와 그 부모님의 삶 가운데 함께해 주시기를 간절히 소망합니다. 그들이 그 어려운 힘든 상황 속에서도 하나님으로 인해 기뻐하고 감사하며 늘 찬양하는 삶 살 수 있도록 역사하여 주옵소서. 감사합니다. 우리 주 예수 그리스도의 이름으로 기도드렸습니다. 삶의 작은이라도 그 마음을 알기 원하는 그 좁은 길로 가기 원해. 나의 전음을 알고 그분의 근심을 알면 소망 그 기쁜 길로 가기 저 빛솟은 산이 되기보다 여기 오름직한 동산이 되기. 내가 한 길만 비추기보다 누군가의 길을 비춰준다면 내가 노래하듯이 또 내가 얘기하듯이 난 이렇게 해주기 원하네. 삶의 한 점이라도 그분을 담기 원하네. 사랑 그 높은 길로 가기 원하네. 그 좁은 길로 가기 원하네. 그 짙은 길로 가기 원하네. 이 시간에 저희가 이 생일 축하 노래를 부르려고 하는데 그 케이크에 촛불을 붙이지 않았습니다. 그 이유는 바람으로 불 수가 없어서 초가 없다는 점을 기억해 주시고 우리 생일 축하 노래를 박수로 크게 불러주시길 바랍니다. 그래서 작은 선물을 준비했습니다. 저희가 예배 광고 말씀을 드리겠습니다. 예배를 마치면 단체 사진을 찍을 텐데 반지만 받는 거 너무
아니 진짜 한 번도 안 해봤어요. 그 전에 하셨던 거 그러니까 되게 힘들었어요. 교수님도 다 마찬가지지만 길게 쓰라고. 길게 쓰라고 하지만 너무 길 어떻게 쓰라고 다 알려주지는 않고 제가 생각해서 가면 아니다 이렇게 생각해봐라 이런 식으로만 가르치죠. 그리고 제가 수정하는 게 있는 건 제가 써서 80페이지를 써놨는데 그래서 보완하라고 써놨는데 80페이지 써놨는데 제가 드디어 80페이지 끝. 이거 상일이가 찍어줬는데 너무 예쁘게 나왔어. 그치? 맞네. 60페이지 썼어요. 역시 원래 60페이지가 이거 눈 살짝 센스 있네. 까맣더라 진짜. 근데 잘 나왔어. 그래서 제가 교수님 야, 진짜 예쁘게 잘 나왔네. 응, 그치? 줄여야 되지 않을까 했더니 늘려 더이 너무 마음에 콘텍스트라이징을 들어. 하는 거 레아한테 한마디 하세요. 레아야, 너가 이렇게 정말 많은 사랑을 받고 생일 잔치를 치렀다. 접목한 거를 받은 사랑 앞으로도 잘 다른 사람들에게 이웃들에게 또 전하면서 잘 살기를 선교 역사 기도할게. 아멘. 담론 분석을 한 거예요. 레아는 근데 이거 장녀? 역사를 장여 아니야? 장여제? 여. 여제? 응. 잘못 적었다. 괜찮아? 어떤 사람 하겠다고 써서 각사를 이제 장녀라고 적었지? 무슨 순복음교회 역사를 괜찮아? 여, 담론 분석을 니은 여. 지금은 이제 선물 진짜 많이 받았어. 진짜. 레아 어디 갔지? 뮤지컬 뮤지컬 하는 줄? 손을 놓고 있어가지고 뮤지컬 아는 줄. 야야. 아빠 안녕. 아빠 안녕. 레아 아빠 안녕. 아빠 어딨어? 와, 오늘 잠 잘 자겠다. 꿀잠 자겠다. 여기 서